بسم الله الرحمن بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين، أما بعد. އާދެ، މިއަދު އަޅުގަނޑު ނޫސްވެރިންނާ މި ބައްދަލުކޮށްލަނީ، ރަމަޟާން މަހަށް ތައްޔާރުވުމުގެ ގޮތުން އަޅުގަނޑުމެން ކުރަމުން ގެންދާ މަސައްކަތާ ބެހޭ މަޢުލޫމާތުތައް ތިބޭފުޅުންނާ ހިއްސާ ކޮށްލުމަށް. ދެން ރަމަޟާން މަހަށް ވަރަށް ގިނަ ޕްރޮގްރާމްތަކެއް އިސްލާމިކް މިނިސްޓްރީން ރާވަމުން މި އަންނަނީ. ﷲގެ ވާގިފުޅާ އެކީގަ މިހާރު ހުރިހާ ޕްރޮގްރާމްތަކެއް ރާވާ ނިމި ޢަމަލީ މަސައްކަތްވެސް ބައެއް ޕްރޮގްރާމްތަކުގަ ވަނީ ފެށިފަ. އަދި މިއަދު މި ބައްދަލުވުމުގަ އަޅުގަނޑާ އެކީގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ ޑެޕިއުޓީ މިނިސްޓަރ ޝާފިޢު އަދި ޕީއެސް އަދީލް، ދެން ޑެޕިއުޓީ ޑިރެކްޓަރ ޖެނެރަލް ޢަބްދުލް ޢަޒީޒް. އަޅުގަނޑު އެންމެ ފުރަތަމަވެސް ނޫސްވެރިންނަށް އަޅުގަނޑުމެންގެ މި ބައްދަލުވުމަށް ތިބޭފުޅުން ވަޑައިގެން ދެއްވިކަމަށްޓަކާ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑުމެން ރަމަޟާން މަހަށް ތައްޔާރުވުމުގެ ގޮތުން މަސައްކަތްތަކެއް ކުރަމުން އަންނައިރު، މި އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު އެއް އަމާޒަކީ، ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް ބޭނުންވާ ދީނީ މަޢުލޫމާތުތައް ފޯރުކޮށްދީ، ރަމަޟާން މަހުގެ އަޅުކަން ކުރަމުން ގެންދާއިރު، ފަސޭހައިން އަޅުކަން ކުރެވޭނެ އިންތިޒާމްތައް ހަމަޖައްސާދިނުމާ، ރައްޔިތުންނަށް ބޭނުންވާ މަޢުލޫމާތުތައް ބަރާބަރަށް އަނީ ވަގުތުން ވަގުތަށް އަޅުގަނޑުމެން ފޯރުކޮށްދިނުން. އެއީ އަޅުގަނޑުމެންގެ މައިގަނޑު އަނީ އެއް އަމާޒު. އަޅުގަނޑުމެން މި ރަމަޟާން މަހަށް ތައްޔާރުވުމުގެ ގޮތުން މިސްކިތްތަކުގެ އާބާތުރަ ފިލުވުމަށްޓަކައިވެސް މަސައްކަތްތަކެއް ކުރިން. ސަރުކާރުން މިސްކިތްތަކުގެ އާބާތުރަ ފިލުވުމަށްޓަކާ 15 މިލިއަން ރުފިޔާ މި އަހަރު ސަރުކާރުގެ ދައުލަތުގެ ބަޖެޓުން ޚަރަދު ކުރި. ހަމަ އެގޮތަށް މިސްކިތްތަކުގެ އާބާތުރަ ފިލުވުމަށްޓަކާ ސަރުކާރުން އެ ދެއްވި ފައިސާގެ އިތުރަށް މިސްކިތުގެ ފަންޑުން ވެސް މި 7.8 މިލިއަން ރުފިޔާ އަޅުގަނޑުމެން ވާނެ ޚަރަދު ކޮށްފަ. ދެން މި އަޅުގަނޑުމެން މި މަސައްކަތްތައް ކުރިއަށް ގެންގޮސް ނިންމާލަން އަމާޒު ހިފާފަ ހުރީ ރަމަޟާން މަހާ ހިސާބަށް. އެކަމަކު ބައެއް މިސްކިތްތަކުގެ ހުރި މަރާމާތުތައް އެއްކޮށް ނުނިމުމަކީ އެކަށީގެންވާ ކަމެއް. އަޅުގަނޑުމެން މިސްކިތްތަކުގެ މަރާމާތު ކުރަމުން ގެންދިޔަ އިރު، އިސްލާމީ މަރުކަޒުގެ މަރާމާތުގެ ކަންތައްތައް ވެސް އަޅުގަނޑުމެން ކުރިއަށް ގެންދިޔަ. އިސްލާމީ މަރުކަޒުގެ މަރާމާތުގެ ކަންތައްތައް ގާތްގަނޑަކަށް މިހާރު އެ ހުރީ ނިމިފަ. ހުރިހާ އިންތިޒާމްތަކެއް ވެސް އަޅުގަނޑުމެންނަށް އެހެރީ ކުރެވިފަ. މި މިސްކިތުގެ ވަށައިގެން އެ ހުރި އާބާތުރަ ފިލުވުމާ އަދި މަތީގަވެސް މި ފަސޭހައިން އަދި ނަމާދު ކުރެވޭނެ އިންތިޒާމްތައް ވެސް އަޅުގަނޑުމެން ވާނީ ހަމަޖައްސާފަ. މި އެނގިވަޑައިގަންނަވާނެ މި އިސްލާމީ މަރުކަޒު އެއީ އަޅުގަނޑުމެން ވަރަށް ޚާއްޞަ ސަމާލުކަމެއް ދީގެން ބަލަހައްޓަމުން އަންނަ ތަނެއް. އިސްލާމީ މަރުކަޒުގަ އެއްވެސް ވަރެއްގެ ކަމެއް ގޯހެއް މިދެންނެވި މަރާމާތުގެ ކަމެއް ހުރެއްޖިއްޔާ އަޅުގަނޑުމެން އެއަށް ސަމާލުކަމެއް ދީގެން އެ ކަންތައްތަކަށް ވެސް މި އަންނަނީ އެޓެންޑް ވަމުން. ދެން މި ރަމަޟާން މަހަށް ތައްޔާރުވުމުގެ ގޮތުން އަޅުގަނޑުމެން މި ކުރިއަށް އެބަހުރި މިސްކިތްތަކެއް ހުޅުވަން ރޭވިފަ. މި އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަމުން މި އަންނަނީ މާދަމާ ލާމު މަތިމަރަދޫގަ މިސްކިތެއް އެބަ ހުޅުވަން. އެއީ މި ޒަކާތު ފަންޑުން މި ޚަރަދު ކޮށްގެން އަޅާ މިސްކިތެއް. މި ސަރުކާރުގަ ބިންގާ އެޅި މިސްކިތެއް. މި ޒަކާތު ފަންޑުން އެޅޭ ފުރަތަމަ މިސްކިތް ކަމަށް އަޅުގަނޑު ފާހަގަކޮށްލަން. ދެން މި އަޅުގަނޑުމެން ހުޅުމާލޭ ފޭސް، ދެވަނަ ފޭހުގަ ވަގުތީ މިސްކިތެއް އެބަ އަޅަން. އެއީ ވަގުތީ ދެވަނަ މިސްކިތް. އިރާދަކުރެއްވިއްޔާ ބުރާސްފަތި ދުވަހުގެ އަސުރު ނަމާދުގަ އަޅުގަނޑުމެން އެ މިސްކިތް ހުޅުވާނަން. އެއީ ހުޅުމާލޭ ދެވަނަ ފޭސްގަ އަޅާ ދެވަނަ މިސްކިތް. ދެން މި ސަލްމާން މިސްކިތް. އިރާދަކުރެއްވިއްޔާ ސަލްމާން މިސްކިތް އަޅުގަނޑުމެން މި އެނގިވަޑައިގަންނަވާނެ ސަލްމާން މިސްކިތް ރަސްމީކޮށް އަދި ހުޅުވޭ ގޮތަކަށެއް ނޫން މިއޮތީ. ސަލްމާން މިސްކިތް ރަސްމީކޮށް އަނެއް އަޅުގަނޑުމެން ފަހުން ހުޅުވާނަން. މި އެކަމަކު ސަލްމާން މިސްކިތުގަ ނަމާދު ކުރަން އަޅުގަނޑުމެން އަނެއް ފަށާނަން މި 1 އޭޕްރީލް ވާ ހުކުރު ދުވަހު، ހުކުރު ނަމާދުން ފެށިގެން. އެހެންވީމަ ސަލްމާން މިސްކިތުގަ ނަމާދު ކުރަން ފެށިގެން ދާނެ ހުކުރު ނަމާދުން ފެށިގެން. ދެން މި އަޅުގަނޑުމެން ރަމަޟާން މަހަށް އަދި އިތުރު ދެ މިސްކިތެއް ވެސް ހުޅުވޭނެ ކަމަށް އަޅުގަނޑުމެން މި އުއްމީދު ކުރަނީ. މާފަންނު އާ މިސްކިތް ވެސް ރަމަޟާން މަހަށް ހުޅުވިގެން ދާނެ. މި އެއީ އަޅުގަނޑުމެން މި އުއްމީދު ކުރަނީ 1 އޭޕްރީލް ވާ ދުވަހުގެ އަސުރު ނަމާދަށް އެ މިސްކިތް ހުޅުވުމަށް. ދެން އާރްސީސީން އަޅާ މިސްކިތެއް، އެއީ އަނެއް ހުޅުމާލޭ ފުރަތަމަ ފޭސްގަ، އެ މިސްކިތް ވެސް އަޅުގަނޑުމެން މި އުއްމީދު ކުރަނީ ރަމަޟާން މަހުގެ ފުރަތަމަ ހަފްތާ ތެރޭގަ ހުޅުވިގެން ދާނެ ކަމަށް. މި އަނެއް ރަމަޟާން މަހަށް އަޅުގަނޑުމެން ހުޅުވުމަށް އަނެއް ރާވާފަ ހުރި މިސްކިތްތަކަކީ. ދެން މި އެނގިވަޑައިގަންނަވާނެ ދެވަނަ ފޭސްގެ ހުރި ވަގުތީ މިސްކިތްތަކުގަ ނަމާދު ކުރާއިރު، ބޭރުގަ ބޭފުޅުން ނަމާދު ކުރައްވާއިރު ވަރަށް ހޫނުވެ، އަނެއް ދަތި އުނދަގޫތަކާ ކުރިމަތިލާން ޖެހޭތީވެ، ފުރަތަމަ ފޭސް ދޭއްގެ އެޅި ފުރަތަމަ މިސްކިތް. އެ މިސްކިތް ވެސް އަޅުގަނޑުމެން އަނެއް އިޙްޔާކުރުމުގެ މަސައްކަތްތަކެއް ކުރިން ވެގެންދަން. ރޯދައާ ކުރިން އެ މަސައްކަތް ވެސް އަނެއް ނިންމާލެވޭނެ. ހަމަ އެގޮތަށް ދެވަނަ މިސްކިތުގެ ވެސް އަނެއް ބައި ގިނަވެ، ދަތި އުނދަގޫ ވެދާނެ ކަމަށް ބަލާ އަޅުގަނޑުމެން ވާނެ އިޙްޔާކުރުމުގެ ކަންތައްތަކެއް ވެސް ކުރިޔަށް ގެންދަން ރާވާފަ. ދެން އޭގެ ފަހުން ރަމަޟާން މަހު ކުރިޔަށް ގެންދާ ޚާއްޞަ ޕްރޮގްރާމްތަކުގަ އަޅުގަނޑުމެން އަނެއް ފާހަގަކޮށްލަން ބޭނުންވާ ބައެއް ޕްރޮގްރާމްތަކެއް އެބަހުރި. މި އެނގިވަޑައިގަންނަވާނެ ކޮންމެ އާދިއްތަ ދުވަހެއްގެ ރޭ އަދި ބްރާސްފަތި ދުވަހުގެ ރޭ. އެއީ ހޯމަ ވިލޭރެޔާ ހުކުރު ވިލޭރޭ މާލޭގަ އިސްލާމީ މަރުކަޒުގަ އަޅުގަނޑުމެން އިޙްޔާ ފޯރަމް ކުރިޔަށް ގެންދާ. މީގެ އިތުރުން މިފަހަރު އިޙްޔާ ފޯރަމަށް އަނެއް ގެންނަ އިތުރު ބަދަލަކީ ތިން ސިޓީންނާ އަދި އިސްލާމިކް ސެންޓަރތަކުން އިޙްޔާ ފޯރަމް އަޅުގަނޑުމެން ކުރިޔަށް ގެންދާނެ. އެ ފޯރަމް އަޅުގަނޑުމެން ޕީއެސްއެމްއާ ގުޅިގެން ލައިވް ކުރާ ގޮތަށް އަޅުގަނޑުމެން ރާވާފަ މިއޮތީ. އަޅުގަނޑުމެންގެ ވިސްނުން މިހުރީ އަތޮޅު ތެރެއިން ސިޓީތަކުން އިޙްޔާ ފޯރަމް ގެންނަ އިރު، ހުކުރު ދުވަހާ ދިމާވާ ގޮތަށް އިޙްޔާ ފޯރަމް ރާވަނީ. ހުކުރު ނަމާދު ޕީއެސްއެމުން ލައިވް ކުރާ ގޮތަށް ޕީއެސްއެމާ އެކީގަ ވާހަކަ ދެއްކެވިފަ މިއޮތީ. އަސުރު ފަހުން ގެންނަ ދަރުސް ވެސް ލައިވް ކުރެވޭނެ. ދެން ހުކުރު ދުވަހުގެ ރޭ ބާއްވާނީ އިޙްޔާ ޖަލްސާ. އެހެންވީމަ އަތޮޅު ތެރެއިން ހުކުރު ނަމާދާ، އަސުރު ނަމާދު ފަހުގެ ދަރުސާ އަދި އިޙްޔާ ފޯރަމް ވެސް ލައިވް ކުރެވިގެން ދާނެ. އެހެންވީމަ މީ އަޅުގަނޑުމެން މި ފަހަރު އިޙްޔާ ފޯރަމަށް ގެންނަ އިތުރު ބަދަލެއް. ދެން ރަމަޟާން މަހުގެ ކުރިޔަށް ގެންދާ ޕްރޮގްރާމްތަކުގެ ތެރޭގަ މި އޮފީސްތަކަށް އަމާޒުކޮށްގެން އަޅުގަނޑުމެން ކުރިޔަށް ގެންދާ ޤުރުއާން މުބާރާތް ވެސް ކުރިޔަށް ދާނެ. އެނގިވަޑައިގަންނަވާނެ މި ކީރިތި ޤުރުއާން ކިޔެވުމުގެ ޝައުގުވެރިކަން ހުންނަ ވަރަށް ގިނަ ބޭފުޅުން އަނެއް އެބަ ތިއްބެވި. ގައުމީ މުބާރާތުގަ ބައިވެރިވެވަޑައި ނުގަންނަވާ، ފުރުސަތު ނުލިބޭ ބައެއް ފަރާތްތަކަށް ވެސް ފުރުސަތު ހޯދާ ދިނުމަށްޓަކާ އަޅުގަނޑުމެން އަނެއް އިންތިޒާމް ކުރާ ޤުރުއާން މުބާރާތެއް. މި ޤުރުއާން މުބާރާތަކީ، މި މުބާރާތުގަ ކޮލެޖް ޔުނިވަރސިޓީތަކާ އަދި އޮފީސްތަކާ ކުންފުނިތަކުން ވެސް ބައިވެރިވުމުގެ ފުރުސަތު އަޅުގަނޑުމެން ވާނީ ހުޅުވާލާފަ. އަޅުގަނޑުމެން މި އުއްމީދު ކުރަނީ އިރާދަކުރެއްވިއްޔާ ދެވަނަ ދިހަ ފެށޭ އިރު މި ޤުރުއާން މުބާރާތް ފެށިގެން ދާނެ ކަމަށް. އެގޮތަށް އަޅުގަނޑުމެންގެ ހުރިހާ ރޭވުންތަކެއް ރާވަމުން މި އަންނަނީ. ރަމަޟާން މަހު ކުރިއަށް ގެންދާ ޕްރޮގްރާމްތަކުގެ ތެރޭގަ އައުޓްރީޗް ޕްރޮގްރާމަކީ ވެސް އެއީ އަޅުގަނޑުމެން ޚާއްޞަ ސަމާލުކަމެއް ދީގެން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. އެއީ އަޅުގަނޑުމެންގެ ޢިލްމުވެރިން އަޅުގަނޑުމެންގެ ޓީމަކާ އެކީގަ މާލޭގެ ބައެއް ސަރަހައްދުތަކަށް ނުކުމެ މި އަޅުގަނޑުމެން އެތަނުގަ އަނީ ތިބެގެން ބޭފުޅުން އެކި ކަންތައްތަކާ ބެހޭ ގޮތުން ސުވާލު ކުރީމަ، ސުވާލުގެ ޖަވާބު ވަގުތުން ދެވޭނެ ގޮތަކަށް އަޅުގަނޑުމެން މި އިންތިޒާމް ކުރަނީ. ދެން ހަމަ އެއާ އެކީގަ ދީނީ ބައެއް ފޮތްތައް ވެސް އަޅުގަނޑުމެން ބަހާނަން. މި ހަމަ އެގޮތަށް ބައެއް ކަހަލަ ލީފްލެޓްތަކާ އެއްޗިހި އަޅުގަނޑުމެން އެތަނުގަ ބަހަމުން ގެންދާނަން. އެހެންވީމަ، މާލެއާ، ހުޅުމާލެއާ، ވިލިނގިލީގަ އަޅުގަނޑުމެން މި ހަރަކާތް ކުރިއަށް ގެންދެވޭ ގޮތަށް އަޅުގަނޑުމެން މި ރާވަނީ. ދެން މި އަސުރު ނަމާދަށްފަހު ކުރިއަށް ގެންދާ ދަރުސް އެޔަސް ހަމަ މި ފަހަރުވެސް ހަމަ ކުރިއަށް ގެންދެވޭނެ. މާލޭގެ ހަތް މިސްކިތަކުން ތަފާތު އެކި ސަރަހައްދުތަކުގަ ދައުރުވާ ގޮތަށް މި ރާވަމުން މި އަންނަނީ. ރަމަޟާން މަހުގެ ކޮންމެ ދުވަހަކު މާލޭގެ ހަތް މިސްކިތެއްގަ ދަރުސް އޮންނާނެ އަސުރު ނަމާދަށްފަހު ތަފާތު އެކި ސަރަހައްދުތަކުގަ. ކޮންމެ ދުވަހަކު އަސުރު ނަމާދަށްފަހު އިސްލާމީ މަރުކަޒުގެ ދަރުސް އޮންނާނެ. އެއީ ބަދަލެއް ނައިސް އަދި އެ ދަރުސް ލައިވް ކުރެވިގެން ވެސް ދާނެ. ދެން މުންނާރު އަނީ ޓީވީންނާ ވީޓީވީން ލައިވްކޮށް ދީނީ ސުވާލާ ޖަވާބު ވެސް، ޖަވާބު ދިނުމުގެ ޕްރޮގްރާމް ވެސް އަޅުގަނޑުމެން އެބަ ކުރިއަށް ގެންދަން. އެ ޕްރޮގްރާމްގަ ހަމަ ރައްޔިތުންނަށް ބޭނުން ސުވާލެއްކޮށް، އެ ވަގުތުން އެ ސުވާލުތަކުގެ ޖަވާބު ވެސް ލިބޭނެ އިންތިޒާމް އަޅުގަނޑުމެން ހަމަޖައްސާދޭނަން. ދެން ރޯދަ ކުޑަކުދިން، ރޯދަ ކުދިންގެ ނަމުގަ ޓީވީ ޕްރޮގްރާމް ވެސް ކުރިއަށް ގެންދަން. އެ ޕްރޮގްރާމް ލައިވް ކުރެވޭނެ އަނީ މުންނާރުންނާ އަދި ވީޓީވީން. ދެން ކުދިންނަށް ލައިވްކޮށް ބައިވެރިވެވޭނެ. ކުދިން ހަމަ އަނިންނާ ސުވާލުކޮށް ވާހަކަ ދައްކާ އަދި މި އަޅުގަނޑުމެން ރާވަމުން މިއަންނަނީ އެ ކުދިންނަށް ބައެއް ކަހަލަ އަނި ހަދިޔާ ވެސް ދެވޭނެ ގޮތަކަށް. ދެން ރޯދަ ޓީވީ ޕްރޮގްރާމް ނަމުގައި އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން، އަނި މުންނާރު ޓީވީންނާ ވީޓީވީން އެ ޕްރޮގްރާމް ވެސް ކުރިއަށް ގެންދެވޭނެ. މި ހަތަރު ޕްރޮގްރާމަކަށް ބަހާލެވިގެން ހަތަރު ޕްރޮގްރާމެއް ކުރިއަށް ގެންދެވޭނީ. އެއީ ތަފާތު މައުޟޫޢުތަކަށް ޢިލްމުވެރިން އެ މައުޟޫޢުތަކަށް އިންސާފު ކޮށްދެއްވާނީ. އެހެންވީމަ މި ރޯދަ މަހުގެ ޕްރޮގްރާމްތަކުގެ ތެރެއިން އަޅުގަނޑުމެން ރާވާފަ ހުރި ބައެއް ޕްރޮގްރާމް. މީގެ އިތުރުން އިސްލާމިކް ޔުނިވަރސިޓީއާ ގުޅިގެން އަޅުގަނޑުމެން ކުރިއަށް އެބަ ގެންދަން ގުރުއާން ހަލަގާ ނަމުގަ އަނި ޕްރޮގްރާމެއް. އެއީ މާލޭގެ 11 މިސްކިތެއްގަ ކީރިތި ޤުރުއާން ކިޔަވާ ދެއްވާ ޢިލްމުވެރިން ތިއްބަވާނެ. ދެން އަނި ބޭނުން ބޭފުޅަކު ވަޑައިގެން އަނި މި ހަމަ ތަޖްވީދު ނޫނިއްޔާ އަނި ކިޔާފަ، އަނި އެ ބޭފުޅަކު ތަޖްވީދު މަގުން އަނި އޮޅުން އަރާ ސުވާލެއް އެއްޗެއް ހުރެއްޖެ ކަމަށް ވަނީނަމަ، އެ ސުވާލެއް ކޮށްލީމަ ޖަވާބު ލިބޭނެ. އަދި ކިޔާފަ، ކިޔަމުން ދާއިރު ކުށެއް ހުރިތޯ ބަލާލަން ނޫނިއްޔާ ރަނގަޅުކޮށްލަން ބޭނުންވާ ކަމަށް ވަނީނަމަ، އެ ބޭފުޅާ ކުރިމަތީގަ ކިޔާދިނުމަށްފަހު އެ ކަންތައްތައް ވެސް ހަމަ ރަނގަޅު ކުރެވޭނެ އިންތިޒާމެއް ހަމަޖައްސާނެ. އެހެންވީމަ، އަނި މި ގުރުއާން ކިޔަވާ އަދި ގުރުއާނަށް ޝައުގުވެރިކަން އުފެއްދުމަށްޓަކާ އިސްލާމިކް ޔުނިވަރސިޓީއާ އިސްލާމިކް މިނިސްޓްރީއާ ގުޅިގެން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް މާލޭގެ 11 މިސްކިތެއްގަ ކުރިއަށް ގެންދެވޭނީ ކޮންމެ އަނި ރޯދަމަހުގެ ކޮންމެ ދުވަހެއްގަ. އެ މިއީވެސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ގުރުއާނަށް އަހުލުވެރި ކުރުމަށްޓަކާ، ގުރުއާނަށް ލޯބި ޖެއްސުމަށްޓަކާ ކުރެވޭ ރަނގަޅު މަސައްކަތެއް. ދެން ފިތުރު ޒަކާތް. ފިތުރު ޒަކާތަކީ އަޅުގަނޑުމެން ވަރަށް ޚާއްޞަ ސަމާލުކަމެއް ދީގެން ކުރަމުން ގެންދާ މަސައްކަތެއް. ފިތުރު ޒަކާތް ނެގުމާ، ފިތުރު ޒަކާތް ބެހުމަކީ އެއީ ރަމަޟާން މަހަށް ޚާއްޞަ ސަމާލުކަމެއް ދީގެން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ މަސައްކަތެއް. އެނގިވަޑައިގަންނަވާނެ، ފަގީރުންގެ ދަފްތަރު މި އެކުލަވާލުމަށްޓަކާ އިސްލާމިކް މިނިސްޓްރީން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވޭ. މި ކައުންސިލްތަކާ ގުޅިގެން ވެސް ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް އަޅުގަނޑުމެން ކުރަމުން މިއަންނަނީ. ކައުންސިލްތަކުން ފަގީރުންގެ ލިސްޓު އެކުލަވާލުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު އެއްބާރުލުމެއް ދެއްވި. އަޅުގަނޑު އެކަން ފާހަގަކޮށް ކައުންސިލްތަކަށް އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މިހާރު މިވަނީ އަޅުގަނޑުމެންނަށް ފަގީރުންގެ ދަފްތަރު އެކުލަވާލާ ނިންމާލެވިފަ. މުޅި ރާއްޖޭގަ ފަގީރުންގެ ގޮތުގަ ދަފްތަރު ކުރެވިފަ މިވަނީ 9041 މި ފަގީރުން. އެހެންވީމަ 9041 ފަގީރުން އެބަ ތިބި މުޅި ރާއްޖޭގަ. އަތޮޅު ތެރޭގަ ތިބި 7245 ފަގީރުން، މާލޭގަ ތިބި 1796 ފަގީރުން. މި އަހަރު ފަގީރުންގެ ލިސްޓުގަ އަޅުގަނޑުމެންނަށް ނޯޓް ކުރެވިފަ ހުރި ފަގީރުން. ދެން 1443 ވަނަ އަހަރު އެއްވެސް ފަގީރަކު ނެތްކަމަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިފަ އެބަހުރި 42 ރަށް. 42 ރަށުގަ އެއްވެސް ފަގީރަކު ނެތްކަމަށް އަޅުގަނޑުމެންނަށް އެބަހުރި ފާހަގަކުރެވިފަ. ދެން މި އެއީ މި އަހަރު 1443 ވަނަ އަހަރު. 1442 ވަނަ އަހަރު އެއްވެސް ފަގީރެއް ނެތްކަމަށް ފާހަގަކުރެވިފަ ވަނީ 45 ރަށް. އެހެންވީމަ، މި އަހަރު 42 ރަށް، މިދިޔަ އަހަރު 45 ރަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިފައިވާކަން ހަމަ ހުރިހާ ބޭފުޅުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވާލީ. ދެން މި އަޅުގަނޑުމެން މި ފިތުރު ޒަކާތް ބަލައިގަތުމަށް މި އަހަރު ރާވާފަ މިވަނީ މުދަލުން، ފައިސާއިން ވެސް ފިތުރު ޒަކާތް ދެއްކޭނެ، އަދި މި ކާބޯތަކެތިން ވެސް މުދަލު ޒަކާތް ދެއްކޭ ގޮތަށް، މި ފިތުރު ޒަކާތް ދެއްކޭ ގޮތަށް. ފިތުރު ޒަކާތް ބަލައިގަތުމަށްޓަކާ އަޅުގަނޑުމެން އިސްލާމީ މަރުކަޒުގެ ހޯލު ތައްޔާރު ކުރެވޭނެ. އިސްލާމީ މަރުކަޒުގަ މި އިސްލާމީ މަރުކަޒުގެ ހޯލުން އަޅުގަނޑުމެން ފިތުރު ޒަކާތް ބަލައިގަތުމަށްޓަކާ މި ރާވަނީ ރަމަޟާން މަހުގެ ދެވަނަ ދުވަހުން ފެށިގެން. މި ދެން ފިތުރު ޒަކާތް އެއީ ފައިސާއިން ބަލައިގަތުމަށް އަޅުގަނޑުމެން އިސްލާމިކް މިނިސްޓްރީން މި ކުރިއަށް ގެންދާނީ ރަމަޟާން މަހުގެ ދެވަނަ ދުވަހުން ފެށިގެން. ދެން ގޮވާމުން ބަލައިގަތުން އަޅުގަނޑުމެން ފަށާނަން އިރާދަކުރެއްވިއްޔާ ރަމަޟާން މަހުގެ ފަހު ދިހައިން ފެށިގެން. އެއީ 20 ވަނަ ދުވަހުގެ ރެއިން ފެށިގެން، 20 ވަނަ ދުވަހުން ފެށިގެން އަޅުގަނޑުމެން އެ މަސައްކަތް ކުރިއަށް ގެންދާނަން. ދެން މި އަހަރު ފިތުރު ޒަކާތް ދައްކާއިރު އަޅުގަނޑުމެން ގެނައި ކުޑަ ބަދަލެއް އަޅުގަނޑު ހިއްސާކޮށްލާނަން. މި އެސްއެމްއެސްގެ ޒަރީއާއިންނާ މި ދިރާގު، އުރީދޫ، ބީއެމްއެލް އަދި އެމްއައިބީ ފަހިޕޭ މެދުވެރިކޮށް ފައިސާ ދެއްކޭނެ އިންތިޒާމް އަޅުގަނޑުމެން ވާނެ މިހާރު ހަމަޖައްސާފަ. ދެން މި ކުރީ އަހަރުތަކުގެ ތެރޭގަ މި ވަކި ރަށެއް އިޚްތިޔާރު ކުރެވޭ ގޮތަކަށެއް ނޫން އަޅުގަނޑުމެން އެ މި ޕޭ ކުރާއިރު ހަމަޖައްސާފަ އެ ހުރީ. އެކަމް މި އަހަރު މި ފިތުރު ޒަކާތް ދައްކާ ބޭފުޅުންނަށް މި ދިރާގު، އުރީދޫ އަދި މި ބީއެމްއެލް، އެމްއައިބީ، ފަހިޕޭއިން އެބޭފުޅުންނަށް މި ބީއެމްއެލް އޮންލައިން ޕޯޓަލްއާ އުރީދޫ އެމްފައިސާއާ ދިރާގު ޕޭ، ފަހިޕޭ މެދުވެރިކޮށް މި އެބޭފުޅުންނަށް ފައިސާ ދައްކާއިރު މި އިޚްތިޔާރު ކުރެވޭނެ ދައްކަން ބޭނުންވާ ރަށެއް. މިސާލަކަށް މި ވަކި ރަށެއްގެ ބޭފުޅަކު މާލޭގަ ހުންނަވާފަ، އެ ބޭފުޅަކު ބޭނުންވަނީ އެ ބޭފުޅެއްގެ ރަށަށް ފިތުރު ޒަކާތް ދައްކަން. އެހެން ވެއްޖިއްޔާ، އެ ރަށެއް އިޚްތިޔާރު ކުރެވޭ ގޮތަށް އަޅުގަނޑުމެން މި އިންތިޒާމް ހަމަޖައްސަނީ. ދެން އެގޮތަށް އެ ރަށަކަށް ދައްކާ ފައިސާ އަޅުގަނޑުމެން އެ ރަށަކަށް ފޯރުކޮށްދޭނަން. އެހެންވީމަ މީ އަޅުގަނޑުމެންނަށް ގެނެވުނު ހެޔޮ ބަދަލެއްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ދެން ފިތުރު ޒަކާތް ކުރީގަ ދައްކަމުން، ބަލައިގަންނަމުން މި އައީ ކޮންމެ ރަށަކުން ވެސް ކަނޑައަޅާ އަދަދެއް. މިއަހަރު ގެނައި ބަދަލަކީ މި ފިތުރު ޒަކާތް ދައްކަން އެ ކަނޑައަޅާ މިންވަރަކީ އެއީ ރާއްޖޭގެ ހުރިހާ ރަށެއްގެ ވެސް ބަލައިގަންނަ މިންވަރު ކަމަށް. އެހެންވީމަ، ހުރިހާ ރަށެއްގެ ވެސް ބަލައިގަންނާނީ އެއް ރޭޓަކުން، ހުރިހާ ރަށަކަށް ވެސް ފިތުރު ޒަކާތް ދައްކަން ޖެހޭ އަދަދު އިންނާނީ އެއްވަރަކަށް ކަނޑައެޅިފަ. މި އަހަރު ކަނޑައެޅިފަ މި ހުރީ އާދައިގެ ހަނޑުލުން 12 ރުފިޔާ، ދެން ތައިލެންޑް ހުދު ހަނޑޫ 77 ރުފިޔާ، ރަތް ހަނޑޫ 72 ރުފިޔާ، ބާސްމަތީ ހަނޑޫގެ ތެރެއިން އާދައިގެ ނަމަ އެއީ 77 ރުފިޔާ، ބާސްމަތީ ހަނޑޫގެ މޮޅު 90 ރުފިޔާ، އަދި ބާސްމަތީ ހަނޑޫ އެންމެ މޮޅު ނަމަ އެއީ 132 ރުފިޔާ، އާދައިގެ ފުށް 12 ރުފިޔާ، އާޓާ ފުށް 75 ރުފިޔާ. އެހެންވީމަ މިއާ އެއްގޮތަށް ރާއްޖޭގެ ހުރިހާ ރަށްރަށެއްގެ ވެސް ފިޠުރު ޒަކާތް މި ފަހަރު ބަލައިގަންނާނެ. އެހެން މިއީވެސް އަޅުގަނޑުމެން މި ފަހަރު ގެނެވުނު ބަދަލެއްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ދެން މި މިސްކިތްތަކުގަ ތަރާވީސް ނަމާދު ކުރުމަށްޓަކައިވެސް އަޅުގަނޑުމެން އިންތިޒާމްތަކެއް ކުރަމުން މިއަންނަނީ. އިރާދަކުރެއްވިއްޔާ، ﷲގެ ހެޔޮ ރަޙްމަތްފުޅާއެކީގަ މިފަހަރު މި ސަރުކާރުން ބޭރުން ބޭފުޅުން ގެނެސްގެން ތަރާވީސް ނަމާދު ކުރުމުގެ އިންތިޒާމް އެބަ ހަމަޖައްސަން މި އިސްލާމީ މަރުކަޒުގަޔާ، ސަލްމާން މިސްކިތުގަޔާ، އަދި އުނގޫފާރު އިސްލާމިކް ސެންޓަރާ، އަދި ތިނަދޫ އިސްލާމިކް ސެންޓަރުގަ. އެހެންމަ ހުރިހާ އިސްލާމިކް ސެންޓަރ ތަކެއްގަ ސަރުކާރުން މި ޙާފިޒުން ގެނެސްގެން ތަރާވީސް ނަމާދު ކުރުމުގެ އިންތިޒާމް މިވަނީ ހަމަޖައްސާފަ. އެހެން މިއީވެސް އަޅުގަނޑުމެންނަށް މި ފަހަރު ގެނެވުނު ހެޔޮ ބަދަލެއްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ދެން ނަމާދު ކުރުމުގެ އިންތިޒާމްތައް އެއީ އަންހެން ބޭފުޅުންނަށް ހަމަ ހުރިހާ މިސްކިތެއްގައިވެސް ނަމާދު ކުރެވޭނެ އިންތިޒާމްތަކެއް ވާނެ ހަމަޖައްސާފަ. އިސްލާމީ މަރުކަޒުގަ އަންހެން ބޭފުޅުންނަށް ނަމާދު ކުރުމަށްޓަކާ ޚާއްޞަކޮށް ފަސޭހައިން ނަމާދު ކުރެވޭނެ އިންތިޒާމްތަކެއް އަޅުގަނޑުމެން ވާނީ ހަމަޖައްސާފަ. މި ދެވަނަ ބުރީގަ، އިސްލާމީ މަރުކަޒު ދެވަނަ ބުރި ވާނީ، އެއީ ދެވަނަ ފަންގިފިލާ ޚާއްޞަ ކުރެވިފަވާނީ އަންހެން ބޭފުޅުންނަށް. އަދި މާ ގޯތީގެ ދެފަޅިގަ ކާޕެޓު އަޅާފަ، މި އަދި ފަސޭހައިން ނަމާދު ކުރެވޭނެ ގޮތަކަށް އަޅުގަނޑުމެން ވާނީ އިންތިޒާމު ކޮށްފަ. މި ކުރީ އަހަރުތަކުގަ ތަންކޮޅެއް ހޫނުކަމަށް ފާހަގަވާތީ، މި އަހަރު އަންހެން ބޭފުޅުން ނަމާދު ކުރައްވާއިރު، އެ ފިނި ކުރުމަށްޓަކާ އިތުރު 30 ފަންކާ ވާނެ ހަރުކޮށްފަ. އަދި އޭގެ އިތުރުން އަންހެން ބޭފުޅުން މައްޗަށް އަރަން ދަތި ބޭފުޅުންނަށް ފަސޭހައިން ނަމާދު ކުރުމަށްޓަކާ، މި ހޯލުގެ ދެކުނު ފަރާތުގެ ތިރީގަ ނަމާދު ކުރެވޭނެ އިންތިޒާމް ވެސް އަޅުގަނޑުމެން ވާނެ ހަމަޖައްސާފަ. އެހެންވީމަ ފަސޭހައިން މި އިސްލާމީ މަރުކަޒުގަ ނަމާދު ކުރެވޭނެ އިންތިޒާމްތަކެއް އަޅުގަނޑުމެން ވާނީ ހަމަޖައްސާފަ. ދެން ރަމަޟާން މަހު ހުރިހާ މިސްކިތްތަކެއްގެވެސް ފަހު ދިހައިގަ ދަމުނަމާދު ކުރުމުގެ އިންތިޒާމްތަކެއް ވާނެ ހަމަޖައްސާފަ. އަދި އޭގެ އިތުރުން އިޢުތިކާފަށް ތިބެން ބޭނުންފުޅުވާ ފަރާތްތަކަށް ވެސް ކަނޑައެޅޭ ވަކި މިސްކިތްތަކެއް އަޅުގަނޑުމެން ހުންނާނެ އިޢުތިކާފު ކުރުމަށްޓަކައިވެސް، އިޢުތިކާފު ތިބުމަށްޓަކައިވެސް ހަމަޖައްސާފަ. ދެން މި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ އަދި އެއްކަމެއް ތިބޭފުޅުންނާ ހިއްސާކޮށްލާނަން. މި ދައުރުގަ މިހާ ހިސާބަށް ބިންގާ އަޅާ ހުޅުވުނު މިސްކިތްތައް އަޅުގަނޑުމެން ހަތް މިސްކިތެއް ވާނެ ބިންގާ އަޅާ ހުޅުވާފަ. ދެން 1443 ވަނަ އަހަރަށް އަމާޒުކޮށްގެން ހަ މިސްކިތެއް އަޅުގަނޑުމެން މި ހުޅުވަނީ. މި ދައުރުގަ ބިންގާ އަޅާ މިއަހަރު ހުޅުވުމަށް ހަމަޖެހިފައިވާ މިސްކިތްތައް އެއީ ފަސް މިސްކިތެއް އެބަހުރި ހުޅުވަން ހަމަޖެހިފަ. އޭގެ އިތުރުން އަމަލީ މަސައްކަތް ހިނގަމުންދާ 11 މިސްކިތެއް އެބަހުރި، މިސްކިތުގެ މަސައްކަތް ކުރިއަށް ގެންދާ. އެވޯޑް ކުރެވިފަ އެބަހުރި މި އަދި އަމަލީ މަސައްކަތް ފަށަން ހަމަޖެހިފަ ހަ މިސްކިތެއްގަ، ޓެންޑާ ކުރުމަށް ފޮނުވާފަވާ މި ފަސް މިސްކިތެއް އެބަހުރި. އަދި 2022 ވަނަ އަހަރު ޓެންޑާ ކުރުމަށް ފޮނުވަން ހަމަޖެހިފަ އެބަހުރި ފަސް މިސްކިތެއް. ދެން އަމިއްލަ ފަރާތްތަކުން އިމާރާތް ކުރަމުންދާ އަށް މިސްކިތެއް އެބަހުރި. އެހެންވީމަ މި އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވޭ ބައެއް މިސްކިތްތަކުގެ މައުލޫމާތު އަޅުގަނޑު ހަމަ ތިބޭފުޅުންގެ މައުލޫމާތަށްޓަކާ ހިއްސާކޮށްލީ. ދެން މި އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނީ. މި ތިބޭފުޅުން މިއަދު އަޅުގަނޑުމެންގެ މި މައުލޫމާތުތައް ހިއްސާކުރާ ސެޝަނަށް މި ނޫސް ކޮންފަރެންސަށް މި ތިބޭފުޅުން ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަމުން. މި އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން މި ހުރިހާ މަސައްކަތްތަކެއް ވެސް އަޅުގަނޑުމެންނަށް ކުރިއަށް މި ގެންދެވެނީ. އެނގިވަޑައިގަންނަވާނެ މި ހުރިހާ މަސައްކަތެއް ކުރިއަށް ގެންދެވުމަށްޓަކާ ރައީސް އަދި ނާއިބް ރައީސް އެދެއްވާ ލަފާފުޅަށް އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މި އެބޭފުޅުންގެ ލަފާ އަޅުގަނޑުމެންނަށް އަބަދުވެސް ލިބެމުން ދާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ދެން މި އިސްލާމިކް މިނިސްޓްރީގެ މުވައްޒަފުން، މި ސިޔާސީ ބޭފުޅުން އަޅުގަނޑުމެންގެ މި މަސައްކަތަށް، މި މަސައްކަތް ކުރުމަށްޓަކާ ވަރަށް ބުރަކޮށް އެ މަސައްކަތް ކުރައްވަނީ. މިނިސްޓްރީގެ ޑިވިޝަންތަކުގެ ވެރިން، މި އެޗްއޯޑީން އަދި މުވައްޒަފުން އަޅުގަނޑުމެން އިސްލާމިކް މިނިސްޓްރީގެ ހުރިހާ މަސައްކަތްތައް ކާމިޔާބު ކުރުމަށްޓަކާ އެ ބޭފުޅުން އެ ކޮށްދެއްވާ މަސައްކަތް އަޅުގަނޑު ފާހަގަކޮށްލަން. އެހެންވީމަ އެ ހުރިހާ ބޭފުޅުންގެ އެހީތެރިކަމާ އެކީގަ އަޅުގަނޑުމެންނަށް މި ހުރިހާ މަސައްކަތްތަކެއް މި ފުރިހަމަ ކުރެވިގެން ދަނީ. އެހެންވީމަ އަޅުގަނޑު އެ ހުރިހާ ފަރާތްތަކަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުގަނޑު މި އެއްޗެއް އިތުރުކޮށްލަން މި އޮތްނަމަ މި ބޭފުޅުންނާ ވެސް ހަމަ ހިއްސާކޮށްލާނަން. ދެން އިތުރު ސުވާލެއް އޮތްކަމަށް ވަންޏާ އަޅުގަނޑު ތިބޭފުޅުންނަށް އެ އަނެއް ފުރުސަތު އެރުވުމަށްފަހު އަޅުގަނޑުމެން ނިންމާލާނީ. ޝުކުރިއްޔާ. އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަކީ، ސަލްމާން މިސްކިތް ކުޑަކުޑަ ފެށިގެން ނަމާދު ކުރަން ހުޅުވާލުމަށް ހަމަޖެހިފަ އޮތީ. ދެން ރަސްމީކޮށް ސަލްމާން މިސްކިތް ހުޅުވޭނެ ތާރީހެއް އެނގިލައްވާތޯ؟ ދެން ކީއްވެގެންތޯ އަދިވެސް ރަސްމީކޮށް ސަލްމާން މިސްކިތް ނުހުޅުވެނީ؟ ދެން ދެވަނަ ސުވާލަކީ ދެންމެ މިނިސްޓަރ ފާހަގަކުރައްވައިފި ރަމަޟާން މަހާ ގުޅިގެން ޤުރުއާނު ހަލްޤާ ކުރަން ކަންނޭނގެ 11 މިސްކިތެއްގަ ކުރިއަށް ގެންދާނެ ކަމަށް ދެއްތޯ؟ ދެން އެ ޕްރޮގްރާމް އެއްވެސް ވަރަކަށް ކުރިއަށް ގެންދަން އެބަ ވިސްނަވަންތޯ ރަމަޟާން މަހަށް ފަހުގަ ވެސް؟ ދެން ތިންވަނަ ސުވާލަކީ މިހާރު ތަރާވީސް ކުރަން ރާއްޖޭގެ އިސްލާމް މަރުކަޒުތަކުގަ މިހާރު އަނެއް ބޭރުން ހާފިޒުން އެބަ ގެނޭ ދެއްތޯ؟ ދެން ދިވެހި ހާފިޒުން މަދީތޯ ނޫނީ ދިވެހި ހާފިޒުން އަނެއް ކުރިމަތި ނުލަނީތޯ؟ އެއީ އަޅުގަނޑުގެ ތިންވަނަ ސުވާލަކީ. ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މި ސަލްމާން މިސްކިތް އަޅުގަނޑުމެން ނަމާދު ކުރުމަށްޓަކާ މި ހުޅުވާލަނީ މިއަންނަ ހުކުރު ދުވަހުން ފެށިގެން. އެއީ 1 އޭޕްރީލް. ދެން އަނެއް ރަސްމީކޮށް ހުޅުވަން އަޅުގަނޑުމެންނަށް އަދި ޑޭޓެއް ކޮންފޯމެއް ނުވޭ. އެއީ އަނެއް ސައުދީ ސަރުކާރުން އެބޭފުޅުންގެ ވަފްދެއް ވަޑައިގެން ރަސްމީކޮށް ހުޅުވާނީ. އެހެންވީމަ، އަނެއް އިރާދަކުރެއްވިއްޔާ ލަސްތަކެއް ނުވެ ހުޅުވިގެން ދާނޭ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ. ދެން މި އެނގިވަޑައިގަންނަވާނެ މި ސަލްމާން މިސްކިތް މި ހުރި ތަނުގެ ސަބަބުން ވަރަށް ބޮޑަށް ބަލަހައްޓަން ޖެހޭ ތަނެއް. އެ މި ލޮނުގެ އަސަރު ވަރަށް ބޮޑަށް ކުރޭ. އެހެންވީމަ އެ ތަން ބޭނުން ކުރަން ފެށީމަ އެ ހުރި ކަންތައްތަކަށް ވެސް ކޮންމެސް ވަރެއްގެ ހައްލެއް ލިބޭނެ ކަމަށް އަޅުގަނޑުމެންނަށް މި ބެލެވެނީ. ވަކި ޑޭޓެއް އަދި ފައިނަލެއް ނުވޭ، އިރާދަކުރެއްވިއްޔާ ލަސްތަކެއް ނުވެ އަޅުގަނޑު އުއްމީދު ކުރަނީ އެ ރަސްމީކޮށް ވެސް ހުޅުވިގެން ދާނެ ކަމަށް. ތިބޭފުޅުންނާ އަޅުގަނޑުމެން އެ ޑޭޓެއް ހަމަ ފައިނަލް ވާއިރަށް ހިއްސާކޮށްލާނަން. ދެން މި ރަމަޟާން މަހު މި ފަށާ އަނެއް ޤުރުއާންގެ އެ ޙަލަޤާތައް މި ކްލާސްތައް އަޅުގަނޑުމެން މި ރޯދައިގެ ފަހުން ކުރިއަށް ގެންދެވޭނެ ގޮތްތަކެއް އަނެއް ވޭތޯ އިތުރަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރާނަން. މި ރަނގަޅު ވާހަކަފުޅެއް އެއީ، މި ރަނގަޅު ކަމަކަށް އަނެއް ވާނެ ރަމަޟާން މަހަށް ފަހުވެސް އެ މަސައްކަތް ކުރިއަށް ގެންދެވިއްޖިއްޔާ، މިވަގުތަށް އަޅުގަނޑުމެންނަށް މި ފެށެނީ ރަމަޟާން މަހަށް. އެއީ އެބޭފުޅުންގެ މި ޤުރުއާން ކިޔަވާދެއްވާ ބޭފުޅުންގެ ވަގުތާ އެއްޗިއްސަށް ވެސް ބަލާފަ. އެހެންވީމަ މުޅި އަނެއް އަހަރަށް ދިގު ދަންމާލާ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން އެބޭފުޅުންގެ ވަގުތުތައް ހުރީ ކިހިނެއްތޯ ބަލާފަ، މި އެގޮތަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރާނަން. ވަރަށް ރަނގަޅު މި ކަމެއް ތި ފާހަގަކުރެއްވީ، އިރާދަކުރެއްވިއްޔާ އެގޮތަށް ބަލާނަން. ދެން މި ބޭރުން ޙާފިޒުން ގެނައުމުގެ ކަންތަކުގަ މި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ އެއްކަމަކީ، މި ރާއްޖޭން ބޭރުން އަޅުގަނޑުމެން ޙާފިޒުން މި ގެންނަނީ، މި ދިވެހި ޙާފިޒުން އަނެއް އަޅުގަނޑުމެންނަށް އެ ބޭނުންވާ ވަރަށް އަނެއް އެ ނުލިބޭތީވެ، ރަށްރަށުން ވެސް ބޭނުންވޭ އަނެއް ޙާފިޒުން އަނެއް މި ޤުރުއާން އެއްކޮށް ތަރާވީސް އަނެއް ނަމާދުގަ ކިޔާ ނިންމާލަން. ދެން މި އަޅުގަނޑުމެން ބޭނުންވަނީ ދިވެހި ޙާފިޒުން އަނެއް ވީހާވެސް ބޮޑަކަށް އަނެއް ބޭނުން ކުރަން. އެނގިވަޑައިގަންނަވާނެ މި އަޅުގަނޑުމެން އެލަވަންސެއް ވެސް އެބަދެން، މި ދިވެހި ޙާފިޒުންނަށް ހިތްވަރު ދިނުމުގެ ގޮތުން މި ތަރާވީސް ކުރައްވާ ކޮންމެ ރެޔަކަށް 500 ރުފިޔާގެ އެލަވަންސް ވެސް އަޅުގަނޑުމެން އެބަދެން. އެއީ ދިވެހި އަނެއް ޙާފިޒުން ނަމަ. އެބޭފުޅުންނަށް ހިތްވަރެއް ދިނުމުގެ ގޮތުން އަނެއް ސަރުކާރުން ކުރަމުން އަންނަ މަސައްކަތެއް. ދެން އަނެއް ބައެއް ބޭފުޅުން ތަރާވީސް ނަމާދު ކުރައްވާ އިރު، މި ޖެހިލުންވާ ގޮތެއް ވެސް އެބަހުރި، އެ ކިޔަވާ ވިދާޅުވާއިރު ތަންކޮޅެއް ފަސްޖެހޭ ގޮތެއް ވެސް އެބަ ދިމާވޭ. އެހެންވެ، އަޅުގަނޑުމެން އިސްލާމިކް ޔުނިވަރސިޓީއާ އެކީގަ އެބަ މަސައްކަތް ކުރަން. މި ތަރާވީސް ނަމާދު ކުރުމަށް ތައްޔާރު ކުރާ ޕްރޮގްރާމެއް ފަށަން. މި އިރާދަކުރެއްވިއްޔާ މިއަންނަ ރަމަޟާން މަހަށް ދިވެހި ޙާފިޒުން ތަމްރީނު ކުރުމުގެ ޕްރޮގްރާމެއް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. މި އަޅުގަނޑުމެންނަށް އަދިވެސް ތަރާވީސް ނަމާދު ކުރާ ދިވެހި ޙާފިޒުން އަދިވެސް މަދު. އެހެންވެގެން އަޅުގަނޑުމެންނަށް ގެންނަން މިޖެހެނީ. ކުރިއަށް އޮތްތާނގަ އުއްމީދު ކުރަނީ އަޅުގަނޑުމެންނަށް ގިނަ ޙާފިޒުންތަކެއް ތަރާވީސް ނަމާދު ކުރަން ތައްޔާރު ކުރެވޭނެ ކަމަށް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިނގޭތޯ މިނިސްޓަރ. އަނެއް އަޙްމަދު އަދަދު ނޫހުގެ ފަރާތުން. މި ޑިސެމްބަރ 26 ވަނަ ދުވަހު މިނިސްޓަރ ވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ސިޓީއެއް ފޮނުވާފަ ސަލްމާން މިސްކިތް ހުޅުވަން ފަރުނީޗަރާ އަދިވެސް ބެލެހެއްޓުމުގެ ދަތިތަކެއް އުޅޭތީ ފައިސާގެ އެހީއަކަށްޓަކާ އެދިފަ. ދެން ސައުދީ އަރަބިއާގެ މި ބުނެފަ މި ސަލްމާން މިސްކިތް ހުޅުވުމަށްޓަކާ 2 މިލިއަން ޑޮލަރުގެ ފައިސާގެ އެހީއެއް ދޭނެ ކަމަށް. އެ ފައިސާ މިހާރު ލިބިފަ ވޭތޯއޭ ނޫނީ މި އެ ފައިސާ ލިބިފަވާނަމަ އެ ފައިސާއިން މި ބޭނުންކޮށްފަ ވަނީ ކިހިނެއްތޯއޭ ސަލްމާން މިސްކިތް ހުޅުވުމަށް އެ ފައިސާ މި ނުފުދެނީތޯއޭ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިނގޭތޯ ވަރަށް ބޮޑަށް. މި އަޅުގަނޑުމެން މި ސަލްމާން މިސްކިތް ހުޅުވުމަށްޓަކާ އެ ފަރުނީޗަރ މިވަގުތަށް ނަމާދު ކުރުމަށް ބޭނުން ކުރަން އަޅުގަނޑުމެން ފެށުމުގެ ކުރިން ވެސް އެތަނަށް ބޭނުންވާ ބައެއް ސާމާނު ގަތުމަށްޓަކާ ދައުލަތުގެ ބަޖެޓުން ވަނީ ހަމަޖައްސަދީފަ މި 2.6 މިލިއަން ރުފިޔާ. އެއީ މިވަގުތަށް އަޅުގަނޑުމެން އެ މަސައްކަތް ކުރުމަށްޓަކާ. ދެން ސައުދީ ސަރުކާރުން އެތަނަށް ބޭނުންވާ އިތުރު ފަރުނީޗަރ ހޯދުމަށްޓަކާ 2 މިލިއަން ޑޮލަރު ދެއްވާނެކަން އެބޭފުޅުން ވަނީ ވިދާޅުވެފަ. ދެން އެ ފެހި ސިގްނަލް ވެސް އަޅުގަނޑުމެންނަށް ވަނީ ލިބިފަ. މި ވަރަށް އަވަހަށް އެ ފައިސާ އަޅުގަނޑުމެންނަށް ދެއްވާނެ ކަމަށް ވަނީ ވިދާޅުވެފަ. އަދި މުޅިން ހަމައެއް ނުޖެހޭ. އެހެންވީމަ އެ ހަމަ ޖެހުނީމަ އިރާދަކުރެއްވިއްޔާ އިތުރު ބޭނުންވާ ކަންތައްތައް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ. ޝުކުރިއްޔާ. މިނިސްޓަރ، އަޅުގަނޑުގެ އިތުރު ސުވާލެއް އަދި އެބަ އިނގޭތޯ. ދެން ފާހަގަވާނެ ކަންނޭނގެ ކޮންމެ އަހަރަކުވެސް ތަރާވީހު ނަމާދު ކުރާއިރު ބައެއް މިސްކިތްތަކުގެ ބޭރުގަވެސް މީހުން ތިބޭތާ ދެއްތޯ މަގުމަތީގަ. އެހެންވީމަ މިފަހަރު އެ ފަރާތްތަކަށް ކިހިނެއްތޯ އިންތިޒާމް ހަމަޖެހިފަ އޮތީ؟ ކޮންމެ ގޮތެއް ވެސް މަގުމަތީ ތިބޭއިރު ބައެއް ފަރާތްތަކަށް އަނެއް ދަތިވާނެތާ ދެއްތޯ ނަމާދު ކުރާއިރު ދެއްތޯ. އެހެންވީމަ އެގޮތް މިފަހަރު ކޮން އިންތިޒާމްތަކެއްތޯ އެ ފަރާތްތަކަށް ހަމަޖެހިފަ އޮތީ ލުއިފަސޭހަކޮށްދިނުމުގެ ގޮތުން؟ ޝުކުރިއްޔާ. މި އަޅުގަނޑުމެން އަނެއް ތަރާވީސް ރަމަޟާން މަހަށް ޚާއްޞަކޮށްގެން މި ނަމާދު ވަގުތުގަ ޕޮލިހުން، ޓްރެފިކް ޕޮލިހުން އަނެއް މި މިސްކިތްތައް ކައިރީގަ ހަރަކާތްތެރިވާނެ. މި ބައި ބޯ އަނެއް ތޮއްޖެހޭ ކަމަށް ފާހަގަވާ މިސްކިތްތައް ކައިރީގަ ބައިގަޑިއިރު ކުރިން ވެހިކަލްތަކަށް މި އަނެއް ހަތަރު ފުރޮޅުލީ މި ވެހިކަލްތަކަށް ނުވަދެވޭ ކަހަލަ ގޮތަކަށް ވެސް އެބޭފުޅުންގެ އަނެއް އިންތިޒާމްތަކެއް އަނެއް ހަމަޖެއްސުމުގެ ކަންތައްތަކެއް އެބަ ކުރިއަށް ގެންދަވާ. އަޅުގަނޑު އަނެއް އުއްމީދު ކުރަނީ އެބޭފުޅުން އަނެއް މި ރައްޔިތުންނާ އެ މައުލޫމާތު ވެސް ވަރަށް އަވަހަށް ލަސްތަކެއް ނުވެ ހިއްސާ ކުރައްވާނެ ކަމަށް. އެހެންވީމަ ޓްރެފިކް ޕޮލިހުންނާ އަޅުގަނޑުމެން އަނެއް ގުޅިގެން އިތުރަށް އެހެން ހުންނަ މިސްކިތްތައް ފާހަގަކޮށް، އެ ދިމާލަށް އަޅުގަނޑުމެން ފަސޭހައިން މި ނަމާދު ކުރެވޭނެ އިންތިޒާމްތަކެއް ހަމަޖައްސާނެ. ދެން ބޭރުގަ ނަމާދު ކުރައްވާއިރު، މި ގިބްލަ، މި އިމާމް މީހާ އެވަރު ކުރިއަށް އަނެއް އަރައިގެން ހިނގައިދާނެތީ، އިމާމް މީހާ އެ ހުންނަ ސަރަހައްދު ފާހަގަވާ ގޮތަށް ވެސް އަޅުގަނޑުމެން އަނެއް ރޮނގެއް ދަމާ އެކަހަލަ ކަންތައްތަކެއް އެބަ ކުރަން. އެހެންވީމަ، މި އިމާމް މީހާ ކުރިއަރައިގެން ނުދާނެ ގޮތަކަށް މި ބޭރުގަ ތިއްބަވާ ބޭފުޅުންނަށް ވެސް އެނގޭނެ ގޮތަކަށް އަޅުގަނޑުމެން ކަންތައް ރާވާނެ. އެތާ. އަދި އަޅުގަނޑު އެއްޗެއް މި އިތުރު ކޮށްލާނަން މިނިސްޓަރ އެ ފާހަގަކުރެއްވި ނުކުތާއެއް. ހަގީގަތުގަ މި މާލޭގެ ތޮއްޖެހިފަ މިއޮތް ބޮޑު އާބާދީއަށް އެންމެ އެކަށީގެންވާ މިންވަރަކަށް މި މިސްކިތްތަކެއް ނުއެއް ނެތް. ދެން އަޅުމެން ގަބޫލު ކުރަނީ އަޅުމެންގެ ސަރުކާރުގެ މި ލާމަރުކަޒީ ސިޔާސަތުގެ ތެރެއިން ހަމަ އަތޮޅު ތެރެ ތަރައްގީވެ، އަތޮޅު ތެރޭގެ އާބާދީ އިތުރުވެގެން އަންނަ ވަރަކަށް އަޅުގަނޑުމެންނަށް މި މައްސަލައަށް ރަނގަޅު ހައްލެއް ލިބިގެން ދާނެ ކަމަށް. މިނިސްޓްރީން މި ގެންގުޅޭ ރޭޝިއޯއަކީ އާބާދީގެ ތިންބައިކުޅަ އެއްބަޔަށް އެއީ މިސްކިތުގެ ކެޕޭސިޓީ ހުންނަން ޖެހޭނެ ކަމަށް. އެގޮތަށް އަޅުގަނޑުމެން އެ މަސައްކަތް މި ކުރިއަށް ގެންދަނީ. ދެން މާލޭގެ މި މައްސަލައިން ހައްލެއް ގެނައުމަށްޓަކާ މި މާވެޔޮ މިސްކިތް އިތުރަށް ތަރައްގީކޮށް، މިސްކިތް އިމާރާތް ކުރުމުގެ މަސައްކަތް އެތައް ދުވަހެއްވެ، ރަނގަޅަށް ކުރިއަށް ނުގެންދެވި އޮވެ، އަޅުގަނޑުމެން ސަރުކާރު އައިސްގެން ހަމަ މި އެ މަސައްކަތް ކުރިއަށް ގެންދިޔަ ކޮންޓްރެކްޓަރާ އެއްކޮށް މަޝްވަރާ ކުރެވި، ކުރެވުނު މަސައްކަތުގެ ނަތީޖާއެއް ގޮތުން މިހާރު ހަމަ އެ މިސްކިތް ހުޅުވި އެ ބޭނުން ހިފެމުން އެދަނީ. އެއާ އެއްކޮށް ޒިކުރާ މިސްކިތް ތަޅާލެވި، އެ މިސްކިތް އެ ހުރި ބިމުގަ ވެސް އެ ޚިދުމަތް ނުލިބި، ނަމާދު ކުރެވޭނެ އިންތިޒާމް ހަމަނުޖެހި ރައްޔިތުންގެ ކަންބޮޑުވުން އޮތްވާ އަޅުގަނޑުމެން މިދިޔަ ރަމްޟާން މަހަށްޓަކާ ވާނީ ހަމަ ރަނގަޅު ފެންވަރެއްގެ ވަގުތީ މިސްކިތެއް އެތަނުގަ އަޅާ އެ ނަމާދު ކުރެވޭ އިންތިޒާމް ހަމަޖެހިގެން މިހާރު އެ މިސްކިތް ބޭނުން ކުރެވެމުން އެދަނީ. އެއާ އެއްކޮށް މިނިސްޓަރ ކުރިން ފާހަގަކުރެއްވި ފަދައިން މާފަންނު އާ މިސްކިތް ސްޓެޓިކް ކުންފުނީގެ ފަރާތުން އެ ބޭފުޅުން ވަރަށް ރަނގަޅު ފެންވަރެއްގެ މިސްކިތެއް އެބަ ބިނާ ކުރައްވާ. އިރާދަކުރެއްވިޔާމު ރަމްޟާން މަހުގެ ކުރިން އެ މިސްކިތް ވެސް ހުޅުވިގެން ދާނެ. މިއާ އެއްކޮށް ކިންގް ސަލްމާން މިސްކިތުގަ ނަމާދު ކުރަން ފެށިގެން ދިއުމުން އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ ހަގީގަތުގަ މި މައްސަލަޔަށް ފުދޭވަރެއްގެ ހައްލެއް މި ރަމްޟާން މަހަށް ލިބިގެން ދާނެ ކަމަށް. އެހެން ނަމަވެސް، އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކުރި ފަދައިން މާލޭގަ ތޮއްޖެހިފަ މިއޮތް އާބާދީއަށް ލުޔެއް ލިބިގެން ނޫނީ މިހެން ހުރި މައްސަލަތަކަށް އެކީ އެކައްޗަކަށް ހައްލެއް އަޅުގަނޑުމެންނަކަށް ނުއެއް ލިބޭނެ. އެކަމް މިފަހަރު އަޅުގަނޑުމެން އުއްމީދު ކުރަން ކުރީ އަހަރުތަކަށްވުރެ ރަނގަޅަށް މިކަން އިންތިޒާމް ކުރެވިގެން ދާނެ ކަމަށް. ޝުކުރިއްޔާ. މި އަޅުގަނޑު ފަހު ސުވާލެއް ގޮތަށް ފުރުސަތު އަރުވަނީ. އަނެއް ސަލްމާން މިސްކިތުގެ ޑިޒައިނާ ގުޅޭ ގޮތުން ވެސް މިދިޔަ އަހަރު ތެރޭގަ ވަނީ މެލޭޝިޔާގެ އާބިޓްރޭޝަނަށް މައްސަލައެއް ހުށަހަޅާފަ ދެއްތޯ؟ އެ މައްސަލައިގެ އެންމެ ފަހުގެ އަޕްޑޭޓަކީ ކޮބާތޯ ބަހާލަމުގެ. ޝުކުރިއްޔާ އިނގޭތޯ. މި އަޅުގަނޑުމެން އަނެ މި ތީ މައްސަލަ އަޅުގަނޑުމެންނާ ހިސާބަށް އައިމަ، އަޅުގަނޑުމެން ވާނެ އެ މައްސަލަ އޭޖީއާ ހިއްސާކޮށްފަ. ދެން އޭޖީން އެބަ ކުރިއަށް ގެންދޭ. ދެން އިތުރު އަދި އަނެ އޭގެ ފަހުން އިތުރު މައުލޫމާތެއް ނެތް އަޅުގަނޑުމެންނަށް ލިބިފައި. ދެން އޭޖީން އެބަ ކުރިއަށް ގެންދާ އެ މައްސަލަ. ޝުކުރިއްޔާ. އެހެންވީމަ މި ހިސާބަށް އަޅުގަނޑު މި ބައްދަލުވުން ނިންމާލާނަން. އަޅުގަނޑު އަދިވެސް އެއްފަހަރު ހުރިހާ ނޫސްވެރިންނަށް ތިބޭފުޅުން މި ވަޑައިގެން ދެއްވީތީ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި ލޮބުވެތި ރައްޔިތުންނަށް މި ފެށޭ ރަމަޟާން މަހަކީ އުފާ ފާގަތި މައްސަރެއް ކަމުގަ ލެއްވުން. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ރަމަޟާން މަހުގެ ހެޔޮ ދަރުމަޔާ ސަވާބު ލިބުމަށްޓަކާ ގަދައަޅާ މަސައްކަތް ކުރާ ބައެއްކަމުގަ ލެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.